체중이 증가하면 목 안에 있는 여러 가지 구강과 목 안의 구조물들이 크기가 커지게 되고, 이것이 기도를 압박하게 돼서 공간을 부족하게 만들어서 수면 무호흡이 오는 경우가 많기 때문에, 체중을 빼게 되면 아무래도 코도 덜 골게 되고 수면 무호흡증도 좋아지게 된다고 보시면 됩니다. 술을 먹고 바로 자게 되면 이 수면 무호흡이 더 심해지니까, 수면 무호흡이 있다는 사람들은 반드시 술은 어느 정도 마시고 충분히 깨고 난 다음에 수면을 하시기를 추천드립니다. 또 똑바로 자는 것보다는 옆으로 누워 자는 것이 수면 무호흡에 더 도움이 되니까, 심지어 옆으로 돌아 누워서 자도록 비계 기계 장치를 해서 자꾸 옆으로 돌아 눕게 만들어주는 그런 보조 기구도 있을 정도로 옆으로 누워서 자는 것이 수면 무호흡에 많은 도움이 된다고 하고요. 이런 또 치료법이 있으니까 코골이가 심하다고 생각이 된다, 진료를 보시는 것이 좋을 것 같습니다.